ప్రజెంట్ కొచ్చిలో ఎర్నాకుళంలో సీ వ్యూ చూడటానికి బోట్ బుక్ చేసుకున్నాం. టికెట్ వచ్చేసరికి 200, మొత్తము 8 ప్లేసెస్ కవర్ చేస్తానంట. ఇదే ఇప్పుడు నేను ఎక్కబోయే బోటు. సో ఎక్స్ట్రాడినరీగా ఉంది. సో ముందు త్వరగా వెళ్ళేసి విండో సీట్ తీసుకోవాలనుకుంటున్నాం. ఇది లోపల వ్యూ, ఎక్స్ట్రాడినరీగా ఉంది చూడండి. హలో, దిస్ ఈజ్ బోట్ లోపల ఉన్నటువంటి ప్లేస్. సీట్ ఇది ఓపెన్ ప్లేస్, సెకండ్ ఫ్లోర్. ఇక్కడ కూర్చున్నాం, మేమే ఫస్ట్ వచ్చాం. సో ఇది సముద్రం. ఇప్పుడు ఆ లోపలికి వెళ్ళబోతున్నాం మనం. దూరంగా కనబడేటువంటివి ఐలాండ్స్, అవన్నీ చుట్టుకొని తిరిగేసి మళ్ళీ వస్తాం. అది కొంచెం ఎక్స్పెన్సివ్, హై కాస్ట్. రేపు దాన్ని ట్రై చేద్దాం. మా బ్రదర్ బాగా చేస్తున్న వీడియోస్ కొంచెం లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. సర్ప్రైజ్ చేయండి.